আপনার আমারে যেই সময় আল্লার হাওলা করি আপনার কবরো থইয়া আইবা, ও ভাই, 40 কদম হরার বাদে দেখবা আপনার চাইর ধারো আপনার অত সুন্দর একজন, চাইরজন আপনার নওজোয়ান, হিতানো একজন উবাত, ডাইন ধারো একজন উবাত, আর বাম ধারো একজন উবাত, পার করে আর একজন উবাত, খালি চন্দ্রর মতন খালি চেহারা দীপ দীপ করবো, সুবহানাল্লাহ। অউ সময় আল্লার বন্দা কিংবা বন্দি উঠে কইবো, "ভাই, আইজ তো কবরো তুমি আমার কে লগে?" ডাইন ধারো অত সুন্দর এক মানুষ, আপনার চেহারা খালি চন্দ্রর মতন দীপ দীপ করের। আপনে কে আমার ডাইন ধারো উবাইলায়? ভাই, আপনার পরিচয় খানতা দেও। লগে লগে সেই জোয়ান উঠে কইবো, "ভাই, আমি তুমার এশার নমাজ, আমি তুমার ফজরর নমাজ, আমি তুমার জোহরর নমাজ, আমি তুমার মাগরিবর নমাজ। আইজ আপনে কুনু চিন্তা করিও না, আমি আপনার ডাইন ধারো আছি, আপনারে লইয়া জন্নতো যাইতাম।" সুবহানাল্লাহ। শায়েরে ফরমাইন, عاشقوں میں کیا مزہ ہے معشوقوں سے پوچھیو، باغ گل میں کیا مزہ ہے بلبلوں سے پوچھیو۔ ও ভাই, আশিকে তার মাশুকর খবর জানে, আর মাশুকে তার আশিকর খবর জানে। সুবহানাল্লাহ। হিতানো দেখবা অত সুন্দর এক মানুষ, আপনার খালি চেহারা চন্দ্রর মতন দীপ দীপ করের। লগে লগে আল্লার বন্দা কিংবা বন্দি লগে লগে উঠে কইবা, "ভাই, তুমি করগো আমার হিতানো উবাইলায়?" লগে লগে সেই জোয়ান উঠে কইবো, "ভাই, হউ যেন ফজরর নমাজ পড়ি আপনার ডেইলি কোরআন শরীফ তেলাওয়াত করছলায়। ফলনা বেটি, অউ যেন ফজরর নমাজ পড়িয়া ডেইলি আপনার সূরা ইয়াসিন শরীফ তেলাওয়াত করছলায়। আইজ আমি কোরআন আপনার হিতানো উবাত আছি, আপনে কুনু চিন্তা করিও না, আমি আপনারে লইয়া জন্নতো যাইতাম।" সুবহানাল্লাহ। আর বাম ধারো দেখবায় আরো এক মানুষ, অলা সুন্দর এক মানুষ, চেহারা খালি আপনার চন্দ্রর মতন খালি দীপ দীপ করের। অউ সময় আল্লার বন্দা উঠে কইবো, "ভাই, কে তুমি আমার বাম ধারো উবাইলায়? তুমার পরিচয় খানতা দেও, অত সুন্দর চেহারা দেখি আমার জান খান শান্তি অই গেছে ভাই। আপনে কে, আপনার পরিচয় দেও।" লগে লগে সেই জোয়ান উঠে কইবো, "ভাই, আমি তুমার তাহাজ্জুদর নমাজ, আমি তুমার ইশরাকর নমাজ, আমি তুমার চাশতর নমাজ, অউ যে নফল ইবাদত করছলায়, অউ নফল নমাজ আমি তুমার বাম ধারো আছি। আইজ আপনে কুনু চিন্তা করিও না, আপনে আরামে ঘুমো থাকউক্কা, আপনারে লই আমি জন্নতো যাইতাম।" সুবহানাল্লাহ। আর পার করে দেখবায় আরো এক মানুষ, আপনার চেহারায় চন্দ্রর মতন দীপ দীপ করের। অউ আল্লার বন্দা উঠে কইবো, "ভাই, কে আপনে আমার পার করে উবাইলায়?" লগে লগে সেই জোয়ান উঠে কইবো, "ভাই সাব, অউ যেন মসজিদো ইট দিছলায়, অউ যেন মসজিদো সিমেন্ট দিছলায়, অউ যেন মসজিদো রড দিছলায়, অউ যেন ইমাম সাবরে মসজিদো আপনার বেতন দিছলায়, অউ সব চান্দা আমি আপনার পার করে উবাত আছি, আপনে কুনু চিন্তা করিও না, আমি আপনারে লইয়া জন্নতো যাইতাম।" সুবহানাল্লাহ। جا مهجور برحمت جان عالم، ترا هم یا نبی الله ترا هم. اگر خدا عدل করে লুটিয়াও, অগর খোদা ফজল করে ছুটিয়াও। আমার বুজুর্গ অকল, যুদি আল্লায় মায়া করইন না, দয়া করইন না, অলি আল্লার থাকি আপনার উস্কা কঠিন আছে। আর যুদি আল্লায় মায়া দয়া করিলাইন, আমরা আল্লার থাকি সব উস্কি যাইমু। সুবহানাল্লাহ। এখন যুদি কবরো গিয়া পাইলাই আপনার ডাইন ধারো পাইলাই নমাজ, আর হিতানো পাইলাই যুদি আপনার কোরআন তিলাওয়াত, আর বাম ধারো যুদি পাইলাই আপনার নফল ইবাদত, আর পার করে যুদি গিয়া আপনার পাইলাই আপনার মসজিদর চান্দা উবাত, চাইরজন পাহারাদার যুদি আমরা কবরো গিয়া পাইলাই, আমরার আর কবরো কুনু চিন্তা আছে নি সাব অকল? এরলাগি আমার বুজুর্গ অকল আর ভাই অকল, আমার পর্দানশীন মা বইন অকল, যেই সময় মসজিদো আপনার জোহরর আজান অইবো, মা বইন অকল ইয়াদ রাখিও, মসজিদো জোহরর আজান অওয়ার লগে লগে আজাগর সামনে আপনার গন্দ্রি গন্দ্রি আপনার কবরো যাইবো। গিয়া কইবো, "বেহায়া বেটা কিংবা বেহায়া বেটি, অউ যেন দুনিয়াত থাকতে সময় জোহরর নমাজ ছাড়ছলায়, আমার মুনিবে আমারে সুযোগ দিছইন না, আমি তুমার জমিনো বেজান আল্লার গেছে কান্দিছি একটা কামড় মারবার লাগি, কিন্তু আমার মুনিবে আমারে সুযোগ দেইন না। ও নাফরমান বেটা কিংবা বেটি, অউ যেন দুনিয়াত থাকতে সময় জোহরর নমাজ ছাড়ছলায়, আইজ আমার মুনিবে আমারে অর্ডার দিছইন, আমি তুমারে জোহর থাকি আসর পর্যন্ত কামড়াইতাম না, নাউজুবিল্লাহ। সাপে যে সময় কামড় মারবো, মা বইন অকল, দুজখর সাপে এক কামড় মারার লগে লগে আল্লার রসুলে ফরমাইন, ও ভাই, মাটি 70 গজ নিচে যাইবা, নাউজুবিল্লাহ। অউ সময় বেনমাজে চিল্লাইবো আর কইবো, "আমার কেউ নাই নি রে, আমার মাই নাই নি, আমারে বাঁচাও, আমার বাজান নাই নি, আমারে বাঁচাও, আমার স্বামী নাই নি, আমারে বাঁচাও, আমার ছেলে কোথায়, আমারে বাঁচাও, আমার মেয়ে কোথায়, আমারে বাঁচাও।" অউ সময় আপনার সাপর মুখো আপনার জবান আইবো, লগে লগে সাপে ওটা কইবো, "নাফরমান বেটা কিংবা বেটি, অউ যেন দুনিয়াত থাকতে জোহরর নমাজ ছাড়ছলায়, আইজ আমার মুনিবে আমারে অর্ডার দিছইন, আমি তুমারে জোহর থাকি আসর পর্যন্ত কামড়াইতাম, নাউজুবিল্লাহ।" আমার বুজুর্গ অকল, আল্লার রসুলে ফরমাইন, যদি আপনার দুজখর সাপে আপনার জমিনো কল্লা বার করিয়া, ও ভাই, একটা শ্বাস ফালায়, নবীজি ফরমাইছইন, মা বইন অকল, বিশ্বর জমিনো আপনার যত গাছ বাঁশ আছে, ইতা সারা আপনার জ্বলিয়া জমিন তাম্বা বনি যাইবো, নাউজুবিল্লাহ, নাউজুবিল্লাহ। আল্লার রসুলে ফরমাইতরা, অউ যেন জোহরর নমাজ জমিনো থাকতে সময় ছাড়ছলাম, জোহর থাকি আসর পর্যন্ত আপনার সাপে কামড়াইবো। শুধু তাও নায়, সাপ আপনার মুখেদি হামাইবো, নাকেদি বারইবো, নাকেদি হামাইবো, কানেদি বারইবো, কানেদি হামাইবো, মুখেদি বারইবো। আমার পর্দানশীন মা বইন অকল, অলা জোহর থাকি আসর পর্যন্ত আপনার সাপে আপনার শাস্তি দিবো। আল্লার বান্দায় কইবো, "ভাই, আমি ছাড়তাম পারিয়ার না, তুমি সরে যাও।" লগে লগে সাপে উঠে কইবো, "নাফরমান বেটা কিংবা বেটি, অউ যেন দুনিয়াত থাকতে সময় জোহরর নমাজ ছাড়ছলায়, আইজ আমার মুনিবে আমারে অর্ডার দিছইন, আমি তুমারে জোহর থাকি আসর পর্যন্ত কামড়াইতাম।" নাউজুবিল্লাহ। আল্লায় মাফ করউক্কা বুজুর্গ অকল। আইজ তো আমরা অনো ওয়াজর সুন্দর অইয়া বইছি না নি চা। এখন হঠাৎ যদি আপনার ও ভাই একটা দুড়া সাপ অইয়া এখন হামাই যায়গি মসজিদর বায় দিয়া, কইন চাইন, আমরা আপনার ডরাইয়া হরমু নি না হরমু না সাব অকল? কিন্তু আমার বুজুর্গ অকল, যে সময় আপনার জোহরর আজান অইবো, আজাগর সাপ গন্দ্রে গন্দ্রে আইবো, আপনার জোহর থাকিয়া আসর পর্যন্ত আপনার বেনমাজিরে আপনার কবরর মধ্যে আপনার শাস্তি দিবো, নাউজুবিল্লাহ। অউ সময় বেনমাজি বেটা কিংবা বেনমাজি বেটি আপনার চিল্লাইবা আর কইবা, "আল্লাহ, আমার কলিঞ্জা হুকাই গেছে, আল্লাহ, আমার পানির তিরাস লাগছে, আল্লাহ, আমারে পানি দাও।" আল্লায় দুজখর ফিরিস্তারে কইবা, "রে বা, জলদি করি যাও।" হউ বেনমাজি বেটি আর বেনমাজি বেটায় আপনার চিল্লাইতরা, তারা পানি খাইতা, তারারে পানি খাওয়াও। মা বইন অকল, ইয়াদ রাখিও, নবীজি ফরমাইছইন, যে সব বেটাইন বেটিন্তে আপনার জমিনো জিনা করছলায়, এই জিনাখুর বেটাইন বেটিন্তর রক্তকুন যাইতে যাইতে উতরাইল রক্ত গজর, উতরাইল আপনার রক্ত আর খুনর আপনার দরিয়া অইবো। অতা উতরাইল রক্ত, উতরাইল পুঁজ আনিয়া যে সময় বেনমাজি বেটা কিংবা বেনমাজি বেটির মুখো দেওয়া অইবো, আস্তা শরীল খালি আপনার বক বকাইয়া উতরাইবো, নাউজুবিল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, শুধু তাও নায়, যে সময় আসর আজান অইবো, মা বইন অকল ইয়াদ রাখিও, আসর আজান অওয়ার লগে লগে আরেকটা সাপ নইলে আপনার গন্ধে গন্ধে আইবো, আইয়া কইবো, "নাফরমান বেটা কিংবা বেটি, অউ যেন দুনিয়াত থাকতে আসর নমাজ ছাড়ছলায়, আমি বেজান আমার মুনিবর গেছে কান্দিছি, চাইছি অর্ডার দিতা, কিন্তু আমার মুনিবে দুনিয়াত অর্ডার দেইন না। ও নাফরমান বেটা কিংবা বেটি, আইজ তো আমার বুকুত আই গেছো, এখন তুমি যাইতায় কুনটাইয়া যাও।" অউ কথা কইয়া মা বইন অকল, আপনার আসর থাকি মাগরিব পর্যন্ত আপনার সাপে কামড়াইবো, নাউজুবিল্লাহ। মাগরিব থাকি এশা, এশা থাকি ফজর, ফজর থাকি জোহর। আমার পর্দানশীন মা বইন অকল, অলা আপনার কবরর মধ্যে আপনার সাপে আপনার কামড়াইতে থাকবো। আল্লার বান্দা কান্দিবা আর কইবো, "ভাই, আমি নু বরদাস্ত করতাম পারিয়ার না।" অউ সাপে কইবো, "নাফরমান বেটা কিংবা বেটি, অউ যেন মসজিদো আজান হুনিয়া আপনার ফজর আজান মসজিদো অইছে, আর আজান হুনিয়া আপনার ঘরো ঘুমাইছলায়, অউ মজা টের পাও।" আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি তো নবীজি ফরমাইছইন, বেটা মানষর নমাজ অইয়া থাকলো মসজিদো, বেটা মানষর নমাজ অইয়া থাকলো গি মসজিদো, মারাত্মক অসুবিধা, আপনার মা বেমার, কুনু মানুষ চাইবার নাই, এই আপনার ফারা দিবার কুনু মানুষ নাই। আমার বুজুর্গ অকল, আপনে অউ ঘরো আপনে নামাজ পড়তা পারবা, কিংবা আপনে মসজিদো আইতা পাররা না, বিছনার মধ্যে আপনে পড়ি গেছইন গিয়া, চলাফিরা করতা পাররা না। আমার বুজুর্গ অকল, অউ বেটা মানষর নমাজ মসজিদো অইবো, নতুবা নবীজি ফরমাইছইন, বেটা মানষর নমাজ আপনার মসজিদো অইতো নায়। অন্ধ সাহাবী আপনার চউখে দেখইন না, অন্ধ সাহাবী আপনার চউখে দেখইন না। নবীজির খেজমতো গিয়া কইলা, "ইয়া রাসূলুল্লাহ, অত সুন্দর মসজিদ থাকি আজান হুনা যায়, কিন্তু ইয়া রাসূলুল্লাহ, আমি মসজিদো যাইতাম কিলা, আমি চউখে দেখি না।" নবীজি কইলা, "ভাই অন্ধ সাহাবী, তুমি বাড়িয়ার মসজিদে আপনার রশি বান্ধো, যে সময় মসজিদো আজান হুনবায়, রশি ধরি ধরি আপনার মসজিদো যাইবায়, আর যে সময় মসজিদো জমাতে নমাজ পড়ি লইবায়, আবার অউ রশি ধরি ধরি আপনার বাড়িত আইবায়।" সুবহানাল্লাহ। আমার বুজুর্গ অকল, বেটা মানষর নমাজ নবীজি ফরমাইছইন মসজিদো, আর বেটি মানষর নমাজ অইয়া থাকলো ঘরো। মা বইন অকল, আপনারা যত লুকাইয়া নমাজ পড়বা, নবীজি ফরমাইছইন অত বেশি সওয়াব। আয়েশা সিদ্দিকায় নবীজিরে কইলা, "ইয়া রাসূলুল্লাহ, আমরা নু বেটিন মসজিদো যাইতাম পারতাম নায়। ইয়া রাসূলুল্লাহ, এখন বেটিন্তে কিতা আপনার জমাতর সওয়াব পাইতা না নি?" নবীজি কইলা, "আয়েশা, হুনো, যুদি আমার উম্মতর বেটিন্তে মসজিদো আজান অওয়ার লগে লগে গুরুত্ব দিয়া আয়েশা ঘরর মধ্যে ওয়াক্ত মোতাবিক নমাজ পড়িলাইন, আমার উম্মতর বেটিন্তে তারা ঘরো নমাজ পড়িয়া তারাও জমাতর সওয়াব পাইবা।" সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহ। জোরে জোরে, লা ইলাহা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার পর্দানশীন মা বইন অকল, আপনারা যত গুরুত্ব দিয়া আপনার ঘরর মধ্যে লুকাইয়া নমাজ পড়বা, আজান হুনার লগে লগে মা বইন অকল গুরুত্ব দিয়া যুদি আপনারা ঘরো নমাজ পড়িলাইন, নবীজি কইছইন, "আয়েশা, আমার উম্মতর বেটিন্তে আজান হুনার লগে লগে গুরুত্ব দিয়া তারা ঘরর মধ্যে ওয়াক্ত মোতাবিক নমাজ পড়ি লইলে আমার উম্মতর বেটিন্তে তারাও জমাতর সওয়াব পাইবা।" সুবহানাল্লাহ। আমার মা বইন অকল, সাহাবায়ে কেরাম অকলর বিবি অকলে আপনার ফিন্দিবার কুনু কাপড় নাই। মা বইন অকল, 14 তালের কাপড় ফিন্দিয়াও মা বইন অকল আপনার নমাজ পড়ছইন, নমাজ ছাড়ছইন না। আবু বক্কর সিদ্দিক, যে আবু বক্করর কথা আল্লায় জিব্রাইলরে কইলা, "জিব্রাইল, জলদি করি যাও, মোহাম্মদরে গিয়া জানাও, আমার আবু বক্কর সিদ্দিক সারা জিন্দেগির লাগি জন্নতি।" সুবহানাল্লাহ। আল্লাহ নবী মানবে যারা বনবে জন্নতি। হো, আল্লাহ নবী মানবে যারা বনবে জন্নতি। না মানিয়া আবু জেহেল হইছে দুজখি, না মানিয়া আবুল হেকম হইছে দুজখি। আল্লাহ নবী মানবে যারা বনবে জন্নতি, না মানিয়া আবু জেহেল হইছে দুজখি। আওরে মমিন সবাই মিলি নমাজ পড়িতে, আওরে মমিন সবাই মিলি নমাজ পড়িতে, নমাজেতে আল্লাহর দিদার ভাগ্য জুটিবে। নমাজিরা আল্লাহর মেহমান, হাশরেতে পাইবে সম্মান। আওরে মমিন সবাই মিলি নমাজ পড়িতে, নমাজেতে আল্লাহর দিদার ভাগ্য জুটিবে। জোরে কও সুবহানাল্লাহ। আবু বক্কর সিদ্দিকে মসজিদো আজান অইছে, আবু বক্কর সিদ্দিকে ফিন্দিবার কুনু কাপড় নাই। হবায় বালিশর ওয়ার খুলিয়াও আর খাজুরর পাত্তা তালি দিয়াও আবু বক্কর সিদ্দিক মসজিদো নমাজো আইছইন। সুবহানাল্লাহ। যে আবু বক্কর সিদ্দিকে আমার বুজুর্গ অকল আর ভাই অকল, অলা দিনর লগে আপনার মায়া আছলো। নবীজির লগ ছাড়তা না। যেই সময় নবীজিয়ে সাহাবায়ে কেরাম অকলরে কইলা, "ভাই, দিনর লাগি আগ বাড়ো, দিনর সাহায্য করো।" আবু বকর সিদ্দিকে ঘরো যত সামান আছলো, এক জাগাত জমাইয়া আপনার নবীজির খেজমতো লইয়া আইছইন। ঘরর মধ্যে একটা সুইও রাখছইন না, সুবহানাল্লাহ। উমরে দুই ভাগ করিয়া এক ভাগ নবীজির খেজমতো আনছইন। আমার বুজুর্গ অকল আর ভাই অকল, উমরে দুই ভাগ না, উমরে তান সামান তিন ভাগ করিয়া এক ভাগ নবীজির খেজমতো আনছইন, আর দুই ভাগ আপনার ঘরো রাখিয়া আইছইন। অলা উসমানে তিন ভাগ করিয়া এক ভাগ আপনার ঘরো থইয়া আইছইন, আর দুই ভাগ আপনার নবীজির খেজমতো লইয়া আইছইন। আমার বুজুর্গ অকল আর ভাই অকল, আবু বকর সিদ্দিকে ঘরর মধ্যে আপনার যত জিনিস আছলো, একটা সুইও থইছইন না, সুইর সুতাও আপনার থইছইন না। সারা সামান এক জাগাত জমাইয়া যে সময় আপনার নবীজির খেজমতো আপনার লইয়া আইছইন, আওয়ার লগে লগে আমার বুজুর্গ অকল, নবীজিয়ে কইলা, "আবু বকর, তুমি ঘরর মধ্যে কুন সামান থইয়া আইলায়? ঘরর মধ্যে কুন ধন থইয়া আইছো?" লগে লগে আবু বকর সিদ্দিকে কইলা, "ইয়া রাসূলুল্লাহ, আপনার আবু বকরে ঘরো একটা সুইও থইছি না, ইয়া রাসূলুল্লাহ, ঘরো একটা সুইর সুতাও থইছি না, ঘরো যত সামান আছলো এক জাগাত জমাই আমি আপনার খেজমতো লইয়া আইছি।" বলে, "আবু বকর, ঘরো তুমি কুন ধন রাখিয়া আইলায়?" আবু বকর সিদ্দিকে উঠে কইলা, "ইয়া রাসূলুল্লাহ, আপনার আবু বকরে ঘরর মাঝে আল্লারে আর আল্লার রসুল থইয়া আইছি।" কউক্কা সুবহানাল্লাহ। আল্লায় জিব্রাইল দি ওহী পাঠাইন না। উমররে জিকার করলা, নবীজিয়ে কইলা, "উমর, তুমি ঘরো কিতা থইয়া আইলায়?" উমরে কইলা, "ইয়া রাসূলুল্লাহ, আমি আমার সামান তিন ভাগ করিয়াও দুই ভাগ ঘরো থইয়া আইছি, আর এক ভাগ আমি আপনার খেজমতো আনছি।" কইলা, "উসমান, তুমি কিতা করিয়া আইছো?" উসমানে কইলা, "ইয়া রাসূলুল্লাহ, আমি আমার সামান তিন ভাগ করিয়াও এক ভাগ ঘরো থইয়া আইছি, আর দুই ভাগ আমি আপনার খেজমতো আনছি।" আমার বুজুর্গ অকল আর ভাই অকল, আল্লায় জিব্রাইলরে কইলা, "জিব্রাইল, জলদি করি যাও, মুহাম্মদরে গিয়া জানাও, আবু বকরে যে মাল কুন্তা লইয়া আইছইন, মুহাম্মদরে কও, আবু বকরর সদকা কুন্তা আত বাড়াইয়া লইলাইতাও। আমি আল্লায় আবু বকরর বিনিময় সারা সাহাবী অকলর সদকারে কবুল করলাম।" সুবহানাল্লাহ। অউ আবু বকর, যে আবু বকরর দিলর মধ্যে আমার বুজুর্গ অকল আল্লার ডর, আল্লার ভয় অলাখান আছলো, দোকান থাকি 1 কেজি খাজুর লইছইন, আর খাজুর লওয়ার বাদে দেখলা একটা খাজুর আপনার মাটিত ফালাইল। আবু বকর সিদ্দিকর মনো আইলো, হালাল একটা মাল নষ্ট অইতো, ফালাবাগু আমি তুলিয়া ধইয়া খাইলাই। আমার বুজুর্গ অকল, যেমনে আবু বকর সিদ্দিকে মাটির থাকি তুলিয়া আপনার খাজুর ধইয়া খাইছইন, ভিতরে আপনার মরমর তাইজ আইছে, সুবহানাল্লাহ। আইজ আমরা হারাম হালাল তাকিক করি নি সাব অকল? হারাম হালাল তাকিক করি নি? বন্দো গেলে আপনার আইল ঠেলাঠেলি, বাজারো গেলে পাল্লাত মারামারি, ইতা বেমার আমরার গেছে আছে নি না আছে না সাব? আবু বকর সিদ্দিকে কিন্তু আপনার খাজুরওয়ালা বেটার খাজুর খাইছইন না, ইগু তান আপনার লওয়া খাজুর। ডুঙ্গাত হারাইতে সময় আপনার মাটিত পড়ছে। আমার বুজুর্গ অকল আর ভাই অকল, আবু বকর সিদ্দিকে দেখলা রে, হালাল একটা মাল আপনার নষ্ট অইতো, ফালাবাগ আমি আপনার ধইয়া আপনার হালালো তুলিলাই। যেমনে খাইছইন ভাই অকল, ভিতরে আপনার মরণর তাইজ আইছে। আবু বকর সিদ্দিকে মুখে দিয়া তাড়াইয়াও, আমার বুজুর্গ অকল আর ভাই অকল, আপনার বমি করা শুরু করছইন। বমি করতে করতে আবু বকর সিদ্দিক আপনার বেহুশ অইগেছইন গি। আবু বকর সিদ্দিকর, ও ভাই, খালি মুখে দিয়া আপনার রক্ত আপনার বাইয়া পড়ে, সুবহানাল্লাহ। আবু বকর বেহুশ, ইয়া আল্লাহ, পরর হক খাইলাইছি, আমারে নি আল্লায় মাফ করি দিতরাও। আবু বকর সিদ্দিকে বমি করতে করতে আবু বকর সিদ্দিকর মুখে দিয়া আপনার খুন আইলো, সুবহানাল্লাহ। অউ সময় নবীজি আইছইন, আইয়া দেখলা আবু বকর সিদ্দিক বেহুশ। আবু বকর সিদ্দিকর মাথাত আত দিলা আর কইলা, "আবু বকর, অত মাইর তুমারে খড়গে মারলো, যে আবু বকরে ঘরর মধ্যে কুনু সামান রাখছো না আবু বকর, একমাত্র দিনর লাগি, দিনর সাহায্য করবার লাগিয়া।" আবু বকর হরা কাপড় তালি দিয়া, আবু বকর মসজিদো নমাজো আইলায়, বালিশর ওয়ার তালি দিয়া, আবু বকর তুমি মসজিদো নমাজো আইছো, ঘরো কুনু সামান রাখছো না আবু বকর, একমাত্র দিনর সাহায্য করতে গিয়া, দিন বাঁচাইতে গিয়া আবু বকর ঘরর মধ্যে কুনু সামান রাখলা না আবু বকর। বকর, তুমারে খরগে তো মাইর মারা মারলো, আমার আবু বকররে খরগে অত মাইর মারা মারলায়, কুন দুঃখে অত মাইর মারা মারলায়?" অউ কথা কইয়া ভাই অকল, নবীজি আপনার চউখর পানি ছাড়লা, জারে জারে কান্দিলা, সুবহানাল্লাহ। অউ সময় সাহাবায়ে কেরাম অকল আপনার হুনিয়া হুনিয়া নবীজি আবার দেখি আপনার দৌড়াই আইলা। আইয়া কইলা, "ইয়া রাসূলুল্লাহ, ও নবীজি, আপনার আবু বকররে কুনু মানষে মারছে না। আবু বকর সিদ্দিকে দোকান থাকি লইছইন খাজুর, আর খাজুর হারাইতে সময় আপনার অউ খাজুর আপনার পাল্লার থাকি আপনার ডুঙ্গাত হারাইতে সময়, ইয়া রাসূলুল্লাহ, একটা খাজুর মাটিত পড়ি গেছলো, আর আবু বকর সিদ্দিকে অউ খাজুরগু আপনার মাটিত থাকি তুলিয়া আপনার ধইয়া খাইলাইছইন। এখন আবু বকর সিদ্দিকর দিলো মরণর তাইশ আইছে, ইয়া আল্লাহ, পরর হক খাইলাইছি। ও নবীজি, আবু বকররে কুনু মানষে মারছে না, আবু বকরে পরর হক খাইলাইছইন, তান ভিতরে আপনার কলিজার মধ্যে আগুন লাগছে, তান ভিতরে আপনার ডর হামাই গেছে। আল্লাহ তো, আল্লাহ নু তান নমাজ গস্তা নাও, আল্লাহ নু তান রোজা গস্তা নাও। এর লাগি ইয়া রাসূলুল্লাহ, ও নবীজি, আবু বকররে কুনু মানষে মারছে না, আবু বকরর ভিতরে আপনার সন্দেহ হামাই গেছে, পরর হক খাইলাইছইন, এর লাগি ইয়া রাসূলুল্লাহ, আবু বকর সিদ্দিকে বমি করতে করতে আবু বকর সিদ্দিক আপনার জমিনো বেহুশ অইছইন। সুবহানাল্লাহ। আইজ বুজুর্গ অকল, জমিনো হারাম হালাল আমরা তাহকিক করি নি সাব অকল, যা খাইতাম তা খাইতাম। আমার বুজুর্গ অকল আর ভাই অকল, অউ আবু বকরর কথা আল্লায় জিব্রাইলরে কইলা, "জিব্রাইল, জলদি করি যাও, মুহাম্মদরে গিয়া তুমি অউ কথা জানাও, যেন আমার আবু বকর সিদ্দিক অইয়া থাকলা গি সারা জিন্দেগির লাগি জন্নতি, আর আবু জেহেল অইয়া থাকলো সারা জিন্দেগির লাগি আপনার দুজখি।" এখন সারা বিশ্বর আলিম অকল যুদি আমরা এক জাগাত জমিয়া, অউ কথা আমরা সারা আলিম অকলে যুদি এক জাগাত জমিয়া আমরা অউ কথা আপনার আত তুলি আপনার চউখর পানি ছাড়ি, আর অউ কথা কই, "আল্লাহ, আল্লাহ আবু বকর সিদ্দিকরে দুজখি বানাও, আল্লাহ আবু বকর সিদ্দিকরে আল্লাহ আপনে দুজখি বানাও।" আলিম অকলর দোয়া আল্লায় হুনবা নি সাব অকল? মাতউক্কা, হুনবা নি? এখন নবীজিয়ে দোয়া করলে তো আপনার নবীজির দোয়া আল্লায় ঘুরাইতা পারবা নি সাব অকল? এখন যুদি আপনার নবীজিয়ে আত তুলি আপনার চউখর পানি ছাড়ইন, কান্দইন আর কইন, "আল্লাহ, আল্লাহ আবু বকর সিদ্দিকরে আল্লাহ দুজখি বানাও, আবু বকর সিদ্দিকরে দুজখি বানাও।" ই দোয়া আল্লায় হুনবা নি সাব অকল? মাতউক্কা, নবীজির দোয়া আল্লায় হুনবা? ইনো নবীর দোয়াও আপনার গ্যারান্টি অইতো নায়। কারণ কিতা? আবু বকর সিদ্দিকে এতিম নবীর দ্বীন মানিলাইছইন, সুবহানাল্লাহ। এর লাগি তো আল্লায় জিব্রাইলরে জানাইলা গি, "জিব্রাইল, জলদি করি যাও, যেন মুহাম্মদরে গিয়া কও, আমার আবু বকর সিদ্দিক অইয়া থাকলা সারা জিন্দেগির লাগি জন্নতি।" কউক্কা সুবহানাল্লাহ। কিয়ামতর দিন আপনার জন্নতর আটো দরজা আবু বকর সিদ্দিকরে আহ্বান করবো, দাওয়াত করবো, জোরে কউক্কা সুবহানাল্লাহ। জিকির করো, কউক্কা লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। সকল লোক বাইন খালে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। যুদি নবীজিও আপনার চউখর পানি ফালাইয়া কইন, "আল্লাহ, আবু বকর সিদ্দিকরে দুজখি বানাইলাও", ইনো নবীর দোয়াও আল্লায় গ্যারান্টি করতা নায়। এখন যুদি আপনার বিশ্বর যত আলিম অকল আছইন, উলামায়ে কেরাম অকল, সব যুদি আপনার এক জাগাত বইয়া আপনার খতম পড়ে যুদি আপনার চউখর পানি ছাড়ইন, আর অউ কথা কইন, "আল্লাহ, আবু জেহেলরে বেহেস্তি বানাইলাও, আল্লাহ, আবুল হেকমরে বেহেস্তি বানাইলাও, আল্লাহ, আবু জেহেলরে বেহেস্তি বানাইলাও।" বিশ্বর সারা আলিম অকলর দোয়া আল্লায় হুনবা নি সাব অকল? স্বয়ং যুদি নবীজিও চউখর পানি ছাড়ইন, কান্দইন আর কইন, "আল্লাহ, আবু জেহেলরে বেহেস্তি বানাইলাও, আল্লাহ, আবু জেহেলরে বেহেস্তি বানাইলাও।" ইনো নবীর দোয়াও আল্লায় গ্যারান্টি করতা না। কারণ কিতা? আপনার আবু জেহেলে দ্বীন মানছে না, আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি দেখা গেল গিয়া যদি আমরা এতিম নবীর দিন অখান আমরা মানিলাই, যে আবু বক্কর সিদ্দিকে মসজিদো আজান হুনার লগে লগে উড়িবার আপনার কুনু কাপড় নাই, আপনার বালিশর ওয়ার খুলিয়া আর খাজুরর পাতা আপনার তালি দিয়া আপনার মসজিদো নমাজো আইছইন। আবু বক্কর সিদ্দিকর নমাজ দেখিয়া আল্লায় জিব্রাইলরে কইলা, "জিব্রাইল, জলদি করি যাও, বেহেস্তো গিয়া আমার ফিরিস্তারে জানাও, যদি তারা ফিরিস্তার লিস্টো নাম রাখতা চাইন, আবু বক্করর লাখান ফাড়া কাপড় তালি দি ফিন্দউক্কা, আর নাইলে আমি আল্লায় তারার নাম ফিরিস্তার লিস্টো থাকি কাটি লাইতাম।" সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, আবু বক্কর সিদ্দিকে ফিন্দিবার কাপড় নাই, পেট ভরি আপনার খানি পাইছইন না, পেট ভরি আপনার ঘুমাইবার বালা বিছনা পাইছইন না। আবু যর গফারি নবীজির খেজমতো আইলা, আইয়া কইলা, "ইয়া রাসূলুল্লাহ, আইজ নু 7 দিন অইগেছে, আবু যর গফারি আপনার ভাত কি জিনিস দেখছে না।" হ নবীজি, আইজ 7 দিন থাকি ইয়া রাসূলুল্লাহ, আপনার আবু বক্কর সিদ্দিকে, ইয়া রাসূলুল্লাহ, আইজ 7 দিন থাকি আপনার আবু যর গফারিয়ে, ইয়া রাসূলুল্লাহ, গাছর পাতা খাইয়ার, গাছর ছাল খাইয়ার। সুবহানাল্লাহ। নবীজি কইলা, "আবু যর গফারি, তুমি 7 দিন কুনু উপাস রাখতায় পারতায় নায়, আইজ নু 40 দিন অইগেছে, মুহাম্মদর চুলায় আগুন দেখছে না।" সুবহানাল্লাহ। ফরমাইয়াছেন হযরত আয়েশা খাতুন, মাস যাইতো নবীর চুলায় না জ্বলতো আগুন। আমার বুজুর্গ অকল আর ভাই অকল, আয়েশা সিদ্দিকা কইতরা, কুনু আপনার মাস যাইতো নবীজির চুলাত আপনার আগুন জ্বলতো না। সুবহানাল্লাহ। অতা কষ্ট দেখি একদিন আপনার আয়েশা সিদ্দিকা কইলা, "ইয়া রাসূলুল্লাহ, একবার তা আপনার চকুর পানি ফালাইয়া আল্লার গেছে অখানতা দোয়া করউক্কা, আল্লায় বেশ করি আমরারে ধন সামান দিতাও।" আয়েশার কথা হুনিয়াও অউ সময় আপনার নবীজি আত তুলিয়া আপনার চকুর পানি ছাড়লা, আর জারে জারে কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, আমি ঘরও খুজাইয়ার না, আল্লাহ, বালা খানিও খুজাইয়ার না, বালা বিছনাও খুজাইয়ার না। আল্লাহ, আমি তিন ওয়াক্ত এক ওয়াক্ত খাইতাম, আর কিয়ামতর দিন আমার গুনাগার উম্মত গুনতা বেহেস্তো যাইতা, আমি অউ কান্দা কান্দিয়া দিমুনে।" সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল, নবীজি আপনার পেটর মধ্যে পাত্থর বান্ধিলা, কার লাগি? একমাত্র আপনার উম্মতর লাগিয়া। অউ আয়েশা সিদ্দিকা যেমনে কইলা যেন আপনার চকুর পানি ফালাইয়া একবার তা আল্লার গেছে দোয়া করো, আল্লায় বেশ করি আমরারে ধন সামান দিতা। আমার বুজুর্গ অকল, জিব্রাইল আমিন আইলা, আইয়া কইলা, "ইয়া রাসূলুল্লাহ, আয়েশা সিদ্দিকা যে মাতখান মাতিছইন, ই মাতো আপনে যুদি রাজি থাকইন, আমার মনিবে কইছইন, আস্তা উহুদর পাহাড় আপনারে সোনা বানাইয়া দিলাইতাম।" লগে লগে নু হুনিয়া আপনার নবীজি চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "ভাই জিব্রাইল, যাও আমার মনিবরে গিয়া কইও, আমি ধন সামান খুজাইয়ার না, আমি অউ কান্দা কান্দিয়ার কিয়ামতর দিন আমার উম্মত গুনতা বেহেস্তো যাইতাম, আমি তিন ওয়াক্ত এক ওয়াক্ত খাইতাম, আর কিয়ামতর দিন আমার উম্মত গুন বেহেস্তো যাইতা গিয়া।" মুহাম্মদে অউ চিন্তা করতরা, সুবহানাল্লাহ। কিয়ামতর দিন সারা নবী অকলে ইয়া নফসি, ইয়া নফসি করবা। আর আমরার নবীজি ভাই অকল, ইয়া উম্মতি, ইয়া উম্মতি, আল্লাহ, আমার গুনাগার উম্মত, আল্লাহ, আমার গুনাগার উম্মত। অউ কথা কইয়া ভাই অকল, নবীজি হাশরর মাঠো কান্দিবা, সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, অউ যুদি আমরা এতিম নবীর দিন অকলাইন মানিলাই, আজান হুনার লগে লগে আমরা মসজিদ মুখা অই যাই, মা বইন অকল যুদি আপনারা পাঁচ ওয়াক্ত নমাজি বনি যাইন, ইনশাআল্লাহ, সুম্মা ইনশাআল্লাহ, আর হারাম থাকি যুদি আমরা বাঁচি যাই, আমার বুজুর্গ অকল, ইনশাআল্লাহ, নবীজি ফরমাইছইন, হালাল খানি খাইয়া দোয়া করলে আপনার দোয়া কবুল অয়। ফজরর নমাজ পড়ি দোয়া করলে নবীজি ফরমাইছইন দোয়া কবুল অয়। তাহাজ্জুদর নমাজ পড়ি দোয়া করলে মা বইন অকল, আল্লার রসুলে ফরমাইছইন তাহাজ্জুদর নমাজ পড়িয়া দোয়া করলে দোয়া কবুল অয়। সুবহানাল্লাহ। কিন্তু রিজেক হালাল লাগবো। আইজ আমরা হারাম হালালর তাকিদ করিয়ার নি সাব অকল, যে হালত শুরু অইছে ঘরে ঘরে আপনার সুদ। আর 1450 বছর আগে নবীজি কইয়া গেছইন কি, এক জমানা আইবো, হারাম হালালর তাহকিক মানষে করতো নায়। সুদর নামরে বদলাই লইবা, হি সুদর নামরে আপনার বদলাইয়া আপনার সুদ খাইবা। আর সুদরে কি জানো আপনারা লক্ষ্মীনগর কইতাম পারিয়ার না, এখন সুদরে কেউ সুদ কইয়া খাইন নি সাব অকল। সুদর নাম ইন্টারেস্ট। অউ ইন্টারেস্ট কইতে কিতা বুঝা গেছে, মালাইক থাকি আরো মজা খালি পাইলেউ খাইতায়। নায় নি? 1450 বছর আগে নবীজি কইয়া গেছইন, কে এক জমানা আইবো, হি আপনার সুদর নাম বদলাইলাইবা। 1 পয়সা সুদ খাওয়ায়, আল্লার রসুলে ফরমাইতরা ভাই অকল, 1 পয়সা সুদ খাওয়ায় আর আপন মার লগে 36 বার জিনা করায় সমান, নাউজুবিল্লাহ। মা বইন অকল, যে বেটি বন্দনাত বারইছো, আর যে বেটা আপনার সুদো লামি গেছো, আল্লার লগে নবীর লগে জেহাদ ঘোষণা করলায়, নাউজুবিল্লাহ। ও ভাই, হারাম খানি খাইয়া দোয়া করলে আপনার দোয়া আল্লায় গছইন না। নবীজি ফরমাইছইন, ভাই অকল, হালাল খানি খাইয়া তাহাজ্জুদর নামাজ পড়ি দোয়া করলে দোয়া কবুল অয়, ফজরর নামাজ পড়ি দোয়া করলে দোয়া কবুল অয়। সুবহানাল্লাহ। বহুত বড় এক মুহাদ্দিস, কিন্তু তান নামাজ পড়তে মজা লাগে না। ও ভাই, জিকির করতে মজা লাগে না। আইয়া আপনার মাইজির গলাত ধরলা, গলাত ধরিয়া আপনার চকুর পানি ছাড়লা, জারে জারে কান্দিলা আর কইলা, "আম্মা জান, মাই তুমি আমারে এখানো বরবাদ করিলাইছো, আমি অত বড় মুহাদ্দিস, মাইজি এখন নামাজ পড়তে আমার মজা লাগে না, তিলাওয়াত করতে মজা লাগে না, মাইজি জিকির করতে মজা লাগে না।" একবার তো চিন্তা লাগাও, মাই কুনুদিন কুনু জাগার মধ্যে আপনার কুনু গুনার কাম করছলায় নি? এই কথা কওয়ার লগে লগে মা বইন অকল, আল্লার বন্দে আপনার চকুর পানি ছাড়লা, জারে জারে কান্দিলা আর কইলা, "বাবা, আমি কুনুদিন গুনার কাম করছি না, কুনুদিন কুনু বেগানা বেটাইন্তর লগে মাতিছি না, বাবা, আমি কুনুদিন কুনু বেগানা বেটাইন্তর সামনে বারইছি না, বাবা, কুনুদিন তুমার মার তাহাজ্জুদর নামাজ কাজা অইছে না, কুনুদিন তুমার মার তিলাওয়াত মিস অইছে না, কুনুদিন তুমার মার ইশরাকর নামাজ কাজা অইছে না, কুনুদিন তুমার মার আপনার সালাতুত তাওবার নামাজ কাজা অইছে না।" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে সেই মৌলানা উঠে কইলা, "আম্মা জান, মা এখানতা চিন্তা করো, কুনুদিন আপনার পরর হক খাইছলায় নি না কইয়া।" অউ আল্লার বন্দে কইলা, "বাবা, একটা ঘটনা আমার মনো পড়ের। আমার বিয়ার আগে একদিন গেছলাম আমরার উত্তরর বাড়িত, আর ইনো গিয়া দেখছি ঘরর মানুষ আপনার ঘরো নাই, গেছইন গি গোসলো। আর দেখছি বাটির মধ্যে অলা সুন্দর আপনার দুধর হর। আর দেখিয়া বাবা আমার জান গেছে গি, অন থাকি অউ এক চামচ হর খাইছলাম আনা কইয়া, অউ জিন্দেগিত আমার একটা ভুল।" মাত বুঝা যার নি সাব অকল? লগে লগে সেই অলি আল্লাহ, লগে লগে আপনার সেই বুজুর্গ উঠে কইলা, "আম্মা জান, মা ইতা দুধর হর খাইছো না, অউ অনো আমারে গজব করিলাইছো, মাই অনো আমারে ধ্বংস করিলাইছো, মাই জলদি করি যাও। অউ বাড়িত গিয়া দুধর হরর দাবি ছুটাও, আর নাইলে আম্মা জান, তুমার পুয়ার ওলায়তি আল্লায় গছতরা না, নাউজুবিল্লাহ।" মা বইন অকল খিয়াল করবা, কুন আমল বেটে কানো খাইছলা দুধর হর, কানো গিয়া ধরছে, মাত বুঝা যার নি সাব অকল? বহুত বড় মুহাদ্দিস, নমাজ পড়তে মজা লাগে না, মসজিদো যাইতেও ভালা লাগে না, জিকির করতেও ভালা লাগে না। আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে সেই অলি আল্লায় উঠে কইলা, "আম্মা জান, জলদি করি মাইজে, জলদি করি নানি বাড়িত যাও, আর বাড়িত গিয়া দুধর হরর দাবি ছুটাও, আর নাইলে আম্মা জান, আমার নু ওলায়তি আল্লায় গছতরা নাও।" মা বইন অকল ইয়াদ রাখিও, অউ সময় আল্লার বন্দি আপনার বাবার বাড়িত গেছইন, গিয়া আপনার লগে লগে উত্তর বাড়িত গিয়া কইলা, "বুবাই, আমি আনা কইয়া দুধর হর খাইলাইছলাম বিয়ার আগে, এখন আমার পুয়া বানাইছি মুহাদ্দিস, আমার নু মুহাদ্দিসর নমাজ পড়তেও মজা লাগে না, তিলাওয়াত করতেও ভালা লাগে না, মসজিদো যাইতেও ভালা লাগে না। বুবাই, তুমার হরর দাবি ছাড়ো, আর নাইলে আমার পুয়ার ওলায়তি আল্লায় গছতরা নাও।" মাফ চাবা, মাফ দেবা, নবীজি ফরমাইছইন মুমিনর সিফত। আল্লার বন্দে আত তুলিয়া চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, আপনার বন্দে ভুল করিলাইছি, আল্লাহ আমার গেছে আইয়া মাফ চাইলাইছে রে মনিব। আল্লাহ, আমি আপনার বন্দিরে মাফ করিয়া দিছি, আল্লাহ, আপনেও আপনার বন্দিরে মাফ করিয়া দেও।" সুবহানাল্লাহ। যেমনে আপনার অউ বেটি আপনার অনো আত তুলি আপনার চকুর পানি ছাড়ছইন, আপনার দুধর হরর দাবি ছাড়ছইন, আমার বুজুর্গ অকল আর ভাই অকল, আপনার লগে লগে সেই মুহাদ্দিসর বাড়িত আপনার কল জারি অইগেছে, লা ইলাহা ইল্লাল্লাহ, জুরে, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর ওয়াসাল্লাম। আল্লার বন্দি আইলা বাড়িত, আইয়া দেখইন অনর্দম আল্লার বন্দা খালি জিকির কররা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লগে লগে আল্লার বন্দা কইলা, "বাবা মৌলভী বেটা, মাইজি আই গেছে, বাবা তুমি জিকির বন্ধ করো।" লগে লগে আল্লার বন্দা জিকির বন্ধ করিয়া আমার মা বইন অকল, মা জননীরে আপনার সালাম দিলা আর কইলা, "আম্মা জান, মাইজি যেমনে আপনার নানি বাড়ি যাওয়ার 1 ঘন্টা সময় অইছে না মাই, অনর্দম খালি আমার কলব থাকি আইতে আছে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম।" আল্লার বান্দায় কইলা, "আম্মা জান, মাইজি যেমনে আপনার নানি বাড়িত গিয়া, মাইজি যাবার আপনার ঘন্টা সময় গেছে না, খালি আমার জিকির করতেও মজা লাগের, তিলাওয়াত করতেও মজা লাগের, দুরূদ শরীফ পড়তেও মজা লাগের।" সুবহানাল্লাহ। অউ সময় মা জননী আত তুলি আপনার চউখর পানি ছাড়লা, কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ আমার ফুয়ারে, আল্লাহ উচ্চ স্তরর বুজুর্গ বানাইও।" জোরে কও সুবহানাল্লাহ। মার দোয়ায় অত বড় বুজুর্গ অইলা। আমার বুজুর্গ অকল আর ভাই অকল, মাস দিন গেল না, 1 লাখ মুরিদ করইয়া আপনার গড়িলা। জোরে কও সুবহানাল্লাহ। চেহারায় চমকিতেছে নূর, চেহারায় চমকিতেছে নূর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। আল্লাহর ওলি আলিমুদ্দিন সাব, ওলিয়ে কামিল, চেহারায় চমকিতেছে নূর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। মুহাদ্দিস আলিমুদ্দিন সাব, ওলিয়ে কামিল, চেহারায় চমকিতেছে নূর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। জোরে কউক্কা সুবহানাল্লাহ। মুহাদ্দিস আলিমুদ্দিন সাব বাসকান্দির, দেখলা নি সাব অকল? বাসকান্দির মুহাদ্দিস আলিমুদ্দিন সাব দেখলা নি? আল্লাহর ওলি আলিমুদ্দিন সাব, আল্লাহর ওলি আলিমুদ্দিন সাব, ওলিয়ে কামিল, চেহারায় চমকিতেছে নূর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে মা জননী আপনার আত তুলিয়া চউখর পানি ছাড়লা, কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ আমার ফুয়ারে, আল্লাহ উচ্চ স্তরর বুজুর্গ বানাইও রে বনি মনিব।" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, মা চউখর পানি ফালাইয়া দোয়া করছইন, আল্লাহর আরশ কাঁপাইলাইছইন, জোরে কও সুবহানাল্লাহ। নবীজি কইছইন, ভাই অকল, মাই বাজে যে দোয়া করইন, মাই বাজে দোয়া আপনার ডাইরেক্ট কবুল, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, মাস দিন গেছে না, আল্লাহ তানে অত বড় বুজুর্গ, তিতনিয়া অত বড় আপনার ওলি বানাইলা, 1 লাখ মুরিদ আপনার করইয়া গড়লা, জোরে কউক্কা সুবহানাল্লাহ। এর লাগি লক্ষ্মীনগরর ভাইয়াইন আর বইনাইন, যদি জমিনো সম্মানী বনতা চাও ভাই অকল, কুনুদিন মার নাফরমানি করিও না। যদি আল্লাহ ছাড়া দুনিয়ার জমিনো সইজদার জাগা থাকতো, বেটাইন্তরে কইলো না, "ও বেটা, যাও তুমার মার পার মধ্যে সইজদা করো, যাও তুমার বাবার পার মধ্যে সইজদা করো।" সুবহানাল্লাহ। লক্ষ্মীনগরর মা বইন অকল, যদি আল্লাহ ছাড়া দুনিয়ার জমিনো সইজদার জাগা থাকতো, বেটিন্তরে কইলো না, "বেটি, যাও তুমার স্বামীর পাওত গিয়া সইজদা করো।" সুবহানাল্লাহ। মা বইন অকল ইয়াদ রাখিও, যদি নমাজ পড়তে পড়তে একবারে কপাল কালা বানাইলাও, আর রোজা ধরতে ধরতে কলিঞ্জা জ্বালাইলাও, আর হজ করতে করতে মা বইন অকল যদি মিসকিন বনি যাও, কুনু কর্ম দিয়া মা বইন অকল যদি স্বামীর মন বেজার করিলাও, নবীজি ফরমাইছইন, মা বইন অকল, তুমার নমাজ বেকার, তুমার তাজুদ বেকার, তুমার রোজা বেকার। মা বইন অকল, কুনু ইবাদত নু আল্লায় গছইন না। অলা মাই কিংবা বাজিরে কুনু কর্ম দিয়া যদি আপনার মার মন বেজার করিলাও, ও ভাই, নমাজ পড়তে পড়তে কপাল কালা বানাইলাও, আর হজ করতে করতে যদি একবারে মিসকিন বনি যাও, আর রোজা ধরতে ধরতে যদি আপনার কলিঞ্জা জ্বালাইলাও, আল্লার রসুলে ফরমাইছইন, ভাই অকল, যদি মাই বাজির মন বেজার অই যায় গিয়া, নমাজ আল্লায় গছইন নাও, হজ আল্লায় গছইন নাও, জকাত আল্লায় গছইন নাও, আর মাই বাজিয়ে যে দোয়া দেইন, ডাইরেক্ট কবুল, সুবহানাল্লাহ। এই কথা হুনিয়া আয়েশা সিদ্দিকা কইলা, ও স্বামী, বেটিন নু যাইবাগি বাবার বাড়িত, বেটিন্তে নু ইয়া রাসূলুল্লাহ, বেটিন যাইবাগি স্বামীর বাড়িত, বেটিন্তে নু মার খেজমত পাইতা নাও। নবীজিয়ে কইলা, আয়েশা হুনো, যদি আমার উম্মতর বেটিন্তে, আয়েশা, যদি হড়ির খেজমত করিয়া হড়ির মন খুশি করিলাইন, আয়েশা তুমি মাসলা বুঝিয়া লও, যদি আমার উম্মতর বেটিন্তে আপনার হড়ির কাপড় ধইয়া দেইন, হড়িরে তেল মাখাইয়া দেইন, হড়ির মশারি কান্থা টাঙ্গাইয়া দেইন, হড়িরে গরম পানি দি গোসল করাইয়া দেইন, আয়েশা, আমার উম্মতর বেটিন্তর মার খেজমত অইগেছে, সুবহানাল্লাহ। আয়েশা সিদ্দিকা কইলা, ইয়া রাসূলুল্লাহ, বেটিন্তে নু বাবার খেজমত পাইতা না? নবীজিয়ে কইলা, আয়েশা হুনো, যদি আমার উম্মতর বেটিন্তে হউরর কম্বল কান্থা উকাইয়া দেইন, হউরর বিছনা কান্থা ঝাড়িয়া দেইন, হউরর মশারি খান টাঙ্গাইয়া দেইন, হউররে ফজর অক্ত গরম পানি করিয়া দেইন, আয়েশা, আমার উম্মতর বেটিন্তর বাপর খেজমত অইগেছে, সুবহানাল্লাহ। এরলাগি লক্ষ্মীনগরর মা বইন অকল, যদি জমিনর সম্মানী বনতা চাও মা বইন অকল, কুনুদিন আপনার হউরর নাফরমানি করিও না, হড়ির নাফরমানি করিও না। যুবক ভাইয়াইন অকল, যদি জমিনর সম্মানী বনতা চাও, কুনুদিন মার নাফরমানি করিও না, বাপর নাফরমানি করিও না। মাই বাজির বদদোয়া লইলে নমাজ রোজা আল্লায় গছইন নাও। অত বড় অলি আল্লাহ জুরাই রহমতুল্লাহ আলাইহি তাহাজ্জুদর নমাজ পড়ে জিকির করতরা, লা ইলাহা ইল্লাল্লাহ, জুরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এরলাগি আমার ভাইয়াইন্তরে কইয়ার, যদি জমিনো ইজ্জতি সম্মানী বনতা চাও বাবা অকল, কুনুদিন মার নাফরমানি করিও না, বাপর নাফরমানি করিও না। হকল ফল পাকিলে মিঠা, আর মানুষ ফল পাকিলে তিতা। আমার বুজুর্গ অকল, মানষর বয়স অওয়ার বাদে মানষর মিজাজ কড়া অইযায়। মাইয়ে গাইলাইলে মাইর গাইলি কেন দোয়া, বাপে গাইলাইলে গাইলি কেন দোয়া। এরলাগি শাইরে ফরমাইন, খেদমতে মাদর পিদর কুন এখতিয়ার, তা শবি আজ মাল দৌলত বেশিয়ার। খেদমতে মাদর পিদর কুন সুবে শাম, তা শবি আজ হর দো আলমে নেকে নাম। ও ভাই, মাই বাজির খেজমত করলে হায়াত বাড়ে, ধন বাড়ে, সুবহানাল্লাহ। আর মাই বাজিয়ে যে দোয়া দেইন, ডাইরেক্ট কবুল, কউক্কা সুবহানাল্লাহ। মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও, কও না, মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন বেঙ্গালোরে যাও। মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন যেথায় যাও। পিতার দোয়া লও রে মুমিন, পিতার দোয়া লও। বিপদে পড়বে না তুমি যখন বেঙ্গালোরে যাও। জোরে কও সুবহানাল্লাহ। জুরাই রহমতুল্লাহ আলাইহি দেখলা, আমি আমার মনিবর লগে সম্পর্ক লাগাইছি। আমার বুজুর্গ অকল আর ভাই অকল, তাহাজ্জুদর নামাজ পড়ি দোয়া করলে, ও ভাই, দোয়া আপনার ডাইরেক্ট কবুল, সুবহানাল্লাহ। আমার মুর্শিদ বাসকান্দিয়ে কইতা, নিশিতে তুলিতে ফুল যাইও রে ভমরা, নিশিতে তুলিতে ফুল যাইও। ও বন্ধু, আমি তুমারে ডাকি রে, রাত্রি নিশা কালে রে, হান্নান মান্নান বন্ধুরে, জোরে কও সুবহানাল্লাহ। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো, জোরে কও সুবহানাল্লাহ। নিশিতে তুলিতে ফুল যাইও রে ভমরা, নিশিতে তুলিতে ফুল যাইও। ও বন্ধু, আমি তুমারে ডাকি রে, রাত্রি নিশা কালে রে, হান্নান মান্নান বন্ধুরে, জোরে কও সুবহানাল্লাহ। জুরাই রহমতুল্লাহ আলাইহি দেখলা, এখন তাহাজ্জুদর নামাজ পড়িয়া আমি আমার মনিবর লগে সম্পর্ক লাগাইয়ার, এখন মাইয়ে ডাক দেছইন, মাইর তো জুয়াব লওয়া বড় নায়। মাইর লগে বেজান গফ করতাম পারমু, কিন্তু এখন আমি তাহাজ্জুদর নামাজ পড়িয়া মনিবর লগে সম্পর্ক লাগাইছি।" সুবহানাল্লাহ। মায়ে কইলা, "ও বাবা জুরাইর, জলদি করি তুমি অবায় আও।" বুজুর্গ অকল ইয়াদ রাখিও, মায়ে এক ডাক, দুই ডাক, তিন ডাক দিলা। এক ডাক, দুই ডাক, তিন ডাক দিয়া আপনার মায়ে চউখর পানি ছাড়লা, কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, জুরাইররে পেটো লইলে, আল্লাহ, আমি মাইয়ে পেটো লইছি। আল্লাহ, জুরাইরর পেশাব ছানলে আমি মাইয়ে ছানছি। আল্লাহ, জুরাইরর পায়খানা ছানলে আল্লাহ, আমি মাইয়ে ছানছি। কিন্তু আল্লাহ, আইজ আমার জুরাইররে আমি ডাক দিছি, আল্লাহ, আমার জুরাইরে আমার জবাব খান্তা লইছইন না। আল্লাহ, আমার কলিজাত আগুন লাগি গেছে। আল্লাহ, আমি চউখর পানি ফালাইয়া কইয়ার, যতবিল পর্যন্ত আমার জুরাইরর উপরে আল্লাহ জিনার তহমত উঠছে না, আল্লাহ মউত করিও না।" কউক্কা নাউজুবিল্লাহ। লেখিল বেপারী নাম খাতার ভিতরে, ভরা ডুবলো সাগরে, মাছ ধরিয়া ছাড়িয়া নৌকা আয় না কিনারে। নাইয়া যারা ফালাইছে তারা উড়াইয়া বাদাম, মহাজনের কৃপা গুণে ডাকিয়া লইল তারে। লেখিল বেপারী নাম খাতার ভিতরে, ভরা ডুবলো সাগরে, মাছ ধরিয়া ছাড়িয়া নৌকা আয় না কিনারে। ও বন্ধু, আমি তুমারে ডাকি রে, রাত্রি নিশা কালে রে, হান্নান মান্নান বন্ধু রে। আল্লাহ, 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 আল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। এর লাগি নবীজি ফরমাইছইন, ভাই অকল মাতিতে সময় হিসাবে মাতিতায়, এক মাতে মুমিন আর এক মাতে কুফুর। আতর তীর চাললে ঘুরিয়া আয় না, মুখর মাত মাতলে আপনার ঘুরিয়া হামায় না। ও ভাই, গাইর বান্দর দুধ টান মারি বার করার বাদে আপনার ঘুরাইয়া হারাইল যায় না। নবীজি ফরমাইছইন, মাতিতে হিসাবে মাতিতায়। মা বইন অকল, আল্লাহর বন্দে চউখর পানি ফালাইয়া কইলা, আল্লাহ, যতবিল পর্যন্ত আমার জুরাইরর উপরে আল্লাহ জিনার তহমত উঠছে না, আল্লাহ আমার জুরাইরর মউত করিও না। মা যেন চউখর পানি ফালাইয়া কইছইন, ডাইরেক্ট কবুল অইগেছে। কউক্কা আল্লাহু আকবার। বহত বড় এক অলি আল্লাহ জুরাইর রহমতুল্লাহ আলাইহি, যে বেটার ঘরো আপনার হাজার হাজার মুরিদ অকল ঘুরিতা, জুরে কউক্কা সুবহানাল্লাহ। হউ যেন মায় আপনার চউখর পানি ফালাইয়া কইছইন, আল্লাহ, যতবিল পর্যন্ত আমার জুরাইরর উপরে জিনার তহমত উঠছে না, আল্লাহ মউত করিও না। এরে অউ গাঁওর মধ্যে আপনার এক বেটির ঘরো আনা বিয়া একটা ছেলে জন্ম অইগেছে, কউক্কা নাউজুবিল্লাহ। ই বাড়ির মুরব্বি অখন আর মসজিদো নমাজো আইন না। সারা মানষে কইলা, রে বা, আমরার ফলনা ঠাকুর অখন আর মসজিদো নমাজো আইন না। আগে আপনার 3 দিনকুর তরতিবো যাইতা, 3 দিনকুর তরতিবো বারইন না। হি জুম্মাতও আইন না, ওক্তর নমাজো আইন না। আর বড় নিমক হারামি করলা, চউখ বদলাইলা, ফুড়িগু কুনবা বিয়া দিলা, আমরারে মুখর কথা কইলা না। এখন বুধবাই তান বাড়িত আপনার কুনবা নাতিও এগু পাইলাইছইন। অউ মহল্লার মানষে কইলা, কাম করো, আইজ জুম্মার নমাজ আছে, এই আর ফজর নমাজ পড়ি গিয়া লাভ নাই, জুম্মাত তো বউত মানুষ জমিবা, আর সারা আমরা জমিয়া আমরা যাইমু, গিয়া ভাইসাব, আপনার ভাইসাবরে জিকার করমু, ই নাতিগু আপনার কানো পাইছইন, আর ফুড়ি কানো বিয়া দিছইন, গিয়া আমরা জুম্মার নমাজ পড়ি সারা এক অইয়া, এই মসজিদ কমিটির সব আমরা এক অইয়া গিয়া আমরা জিকার করমু। বুজুর্গ অকল আর ভাই অকল, মাত খেয়াল করি হুনিও, মা বইন অকল মাতখান ইয়াদ রাখিও। মা বইন অকল হউর হড়ি কি জিনিস, মা বইন অকল হড়ির খেজমত করবা, কুনুদিন হউরর নাফরমানি করিও না মা বইন অকল। নবীজি ফরমাইছইন, যেলা বাপে বদদুয়া দিলে ডাইরেক্ট কবুল, মা বইন অকল অলা নবীজি ফরমাইছইন, হউরে যে বদদুয়া দিবা ডাইরেক্ট কবুল, মায় বদদুয়া দিলে যেলা ডাইরেক্ট কবুল মা বইন অকল, অলা হড়িয়ে বদদুয়া দিলে নবীজি ফরমাইছইন মা বইন অকল ডাইরেক্ট কবুল, আল্লায় দোয়া ঘুরাইন না। সারা মানষে আইয়া কইলা, ঠাকুর, ঠাকুর না, আপনার কইলা বড় ভাই, ফুড়ি কুনদিন বিয়া দিলায়, বড় নিমক হারামি করলায়, মুখর কথাও কইলায় না। আচ্ছা, বিয়া দিলাইছো, বালা করছো, নাতি এগু পাইলায়, ইখানও আমরারে হুনাইলায় না। এই কথা কওয়ার লগে লগে ভাই অকল, আল্লার বান্দা চউখর পানি ছাড়লা, জারে জারে কান্দিলা আর কইলা, ভাই অকল, আমারে জমিনো আর শর্মিন্দা খান্তা করিও না। আমি নাতির খবর কইতাম পারতাম নায়, আমার মেয়েরে জিকার করো, আমার মেয়ে কইবো, এই ছেলে আপনার কোথায় পাইছে?" নাউজুবিল্লাহ। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। অউ সারা মানষে গিয়া কইলা, "মা গো, ছেলে তুমি কোথায় পাইলায়?" মা, এ হুরুতাইগু কানো পাইছো? লগে লগে আল্লার বন্দে চউকর পানি ছাড়লা, কান্দিলা আর কইলা, "ভাই অকল, জমিনো ইমান থইবার জাগা নাই, ইতা পৌষ-মুরগার জুড়ার হিসাবে ঘটনা ঘটাইছইন, নাউজুবিল্লাহ। মন তুমারে দোষী না, বিনা দোষে আল্লাহ তাআলায় গজব ঢালে না। চিনলে না রে মন, চিনবে কুনু দিন, বালিছড়িত নাও লাগাইয়া ঠেলবে রাত্রে দিন। আকাশে মেঘের গুড়, প্রাণে কাম্পে ডর, বিষম যমুনার ঢেউয়ে আগা পিছা মারে ভরা, ডুবলো সাগরে, মাঝ দরিয়া ছাড়িয়া নৌকা আয় না কিনারে। নাইয়া যারা ফালাইছে তারা উড়াইয়া বাদাম, মহাজনের কৃপা গুণে ডাকিয়া লইল তারে, লেখিল বেপারী নাম খাতার ভিতরে, ভরা ডুবলো সাগরে, মাঝ দরিয়া ছাড়িয়া নৌকা আয় না কিনারে।" জোরে কও সুবহানাল্লাহ। আল্লার বন্দে চউকর পানি ছাড়লা, কান্দিলা আর কইলা, "ভাই অকল, আমারে শর্মিন্দা করিও না। এই ঘটনা ঘটাইছইন পৌষ-মুরগার জুড়ার পীর সাবে।" কউক্কা নাউজুবিল্লাহ, নাউজুবিল্লাহ। সারা মানষে কইলা, "দেখরায়নি রে, ইগু পীর নায় রে, ইগু শয়তান রে, উপরেদি আল্লাহ আল্লাহ, তলেদি খরচল্লা।" নাউজুবিল্লাহ, ফিরাকির হেরেদি বেটায় আনা বিয়া ফুয়া বাড়ি মান তুলবার জাগা নাই। গাঁওর মধ্যে বিরাট আপনার এক শব্দ উঠিল, "এই ইমান তুইতায় কানো রে, পৌষ-মুরগার পীর বেটা হুনছনি জুড়ার পীর সাবে আপনার ফুবর গাত ঘটনা ঘটাইছে, আনা বিয়া ফুয়া।" কউক্কা নাউজুবিল্লাহ। নাউজুবিল্লাহ। আর গুল্লি খান্তা গিলা আছে, হউ যেন মায় আপনার বদদুয়া দিছলা, "আল্লাহ, যত বিল পর্যন্ত আল্লাহ আমার জুড়াইরর উপরে আল্লাহ জিনা তহমত করছে না, আল্লাহ, আল্লাহ আমার জুড়াইরর আল্লাহ মউত খান্তা করিও না।" ও মারে কান্দাইলে তুমি কানবে কবরে, বলো, মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও, বিপদে পড়বে না তুমি যেকোনে যেতায় যাও। জোরে কও সুবহানাল্লাহ। সারা মানষে গিয়া কইলা, "ও জুড়াইর পীর সাব, এই ফুবর গাঁওর মেয়ে গিয়া আপনার কিতা মাতে, আপনে বিলে কিতা ঘটনা ঘটাইছইন? ই মেয়ে কয় তাইর ঘরো আপনার যে ছেলেগু জন্ম অইছে, ইতা বিলে ঘটনা আপনে ঘটাইছইন।" লগে লগে জুড়াইর রহমতুল্লাহ আলাইহি, ও ভাই, আপনার চউকর পানি ছাড়লা, কান্দিলা আর কইলা, "ভাই অকল, আমি কুনুদিন কুনু বেগনা বেটিন্তর লগে মাতিছি না, বেগনা বেটিন্তর মুখেদি চাইছি না। আমার জিন্দেগির মাঝে আমার বিবি ছাড়া কুনুদিন আমি কুনু বেটিন্তর লগে মাতিছি না, কুনু বেগনা বেটিন্তর শরীলো আত দিছি না, একমাত্র আমার বিবির শরীল ব্যতীত।" সুবহানাল্লাহ। সারা মানষে কইলা, "রে, চুরে চুরি করার বাদে নখর গুড়ি বা সুই হারাইলেও আপনার চুরে স্বীকার করে না। ফিরাকির হেরেদি বেটা ঘটনা ঘটাইছে, এখন বর্ত নাই। অগুরে বালা করি আপনার বেলেই দি আপনার আঞ্জি আপনার শরীলো লবণ লাগাও।" ও পরিমাণ মাইর মারা মারলা ভাই, মারার বাওজুদও আপনার বেলেই দি আস্তা শরীল আঞ্জি আপনার মরিচ লাগাইলা, লবণ লাগাইলা। আর কইলা, "ও জুরাইর, তুমি স্বীকার করিলাও, আর নাইলে তুমারে ফাঁসি লাগাইয়া মারমু।" জুরাইর রহমতুল্লাহ আলাইহি কইলা, "ভাই অকল, যুদি গলাত রশিও লাগাই দেও, ফাঁসি কি, যুদি গলা বায় দা লাগাইয়া জবো করিলাও, আমি ই ঘটনা ঘটাইছি না, আমি কখনো স্বীকার করতাম না।" আল্লাহু আকবার। মানষে মানষরে ইলা মাইর মারে না। আমার বুজুর্গ অকল আর ভাই অকল, জুরাইর রহমতুল্লাহ আলাইহির গলার মধ্যে রশি বান্ধিয়াও, আমার বুজুর্গ অকল, পাত্থরর মধ্যে ফালাইয়া টানিলাও। টানতে টানতে আপনার জুরাইরর শরীলো আপনার যত মাংস আছলো, দেখা গেল আপনার সারা মাংস আপনার ঝরিয়া পড়ি যারগি। কউক্কা আল্লাহু আকবার। সারা মানষে কইলা, "ভাই অকল, চুর যাইবো চুরর পথে, আর আছর মরবা বেড়া চটে।" এগে ঘটনা ঘটাইছে জুশো, মরণ একিন করিলাইছে গিয়া, আপনার স্বীকার করতো নায়। এগুরে ইতা করতে করতে তো মারিলাইমু, আর বাদে আমরা গাঁওর মানুষ জেলো হামাইমু। চলো আমরা আইনর ধার লই, সুবহানাল্লাহ। কইলে, "এক কাম করো, এগুরে তো মারিলিবায় রে বেটাইন, আর বাদে গাঁওর সারা মানুষ হামাইবা জেলো। এক কাম করো, কোর্টো নিয়া সমঝাই দেও, কেস এখান লেখিয়া।" ভাই অকল, মা বাপ কি জিনিস খেয়াল করি হুনবা। অত নিয়া আপনার জুরাই রহমতুল্লাহ আলাইহিরে আপনার কোর্টো আপনার কেস দাখিল করি, আপনার কেস লেখিয়া আর কোর্টো নিয়া আপনার জেলো আপনার সমঝাইয়া দিলাইলাম। 3 মাস বাদে আপনার জুরাই রহমতুল্লাহ আলাইহি আপনার জেল থাকি আপনার বেইলে বারইয়া আইলা। আইয়া আপনার বছর দিন গেছে, আমার বুজুর্গ অকল, কোর্টো আপনার আওয়া যাওয়া করইন। হঠাৎ করি আপনার বছর ফুরি আইছে, যে সময় বছর ফুরি গেছে, যে সময় আপনার 1 বছর ফুরিয়াও আপনার 1.5 বছর অইগেছে গিয়াও। কেসর রায় অইতো আগর তারিখে, আপনার উকিলে কইলা, "ও পীর সাব, আগামী ডেটো আপনে আইতে সময় রেডি অইয়া আইবায়, আগামী ডেটো আপনার কেসর রায় অইতো।" অউ জুরাই রহমতুল্লাহ আলাইহির আপনার মনো আইলো রে, ইতা কুন্তা নায়। হউ যেন মাইজে তাহাজ্জুদর নামাজ, আমি তাহাজ্জুদর নামাজ পড়ি আপনার জিকিরো আছলাম। মাইজে এক ডাক, দুই ডাক দিছলাম, তিন ডাক দিছইন, আমি মাইর জুয়াব লইছি না। অউ যেন মাইয়ে কইছলা, "আল্লাহ, আমার জুরাইরর তবিল পর্যন্ত জিনার তহমত অইছে না, আল্লাহ, আমার জুরাইরর মউত করিও না।" ইতা মাইর বদদোয়া লাগছে। হাত পিছ ঘুরি আপনার নাতর কইনায় খাটাল চিনলাও। আইয়া মাইর ফাত ধরছইন, ফাত ধরি আপনার জুরাইরে আপনার চউখর পানে ছাড়লাও। জারে জারে কান্দিলা আর কইলা, "আম্মা জান, মাই মানষে মানষরে অইলা মাইর মারে না। অলাখান মাইর আমারে মারছইন। মাইজে আমি 3 মাস জেলো কাটিছি, আমার উপরে জিনার তহমত উঠি গেছে। আম্মা জান, মাই যুদি আপনে আমারে অলি বানাও না, মাই আমার ওলায়তি ইনো জাগাত থাকের না।" বেটিন্তর দিল নরম, ইতারে যত মাইর মারো না, ইতানু আপনার ফিরিয়া মারইন না। কি জানো লক্ষ্মীনগরর খবর কইতাম পারিয়ার না। বেটিন্তরে যত মারো আপনার ফিরিয়া মারইন না সাব অকল। ইতার দিল নরম, বেটি মানষর দিল নরম। অউ সময় মায় আপনার আত তুলিয়া আপনার চউখর পানি ছাড়লাও, কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, আমি জুরাইররে পেটো লইলে, আল্লাহ, আমার জুরাইররে, আল্লাহ, আমি মায়ে পেটো লইছি। আল্লাহ, আমার জুরাইরে ভুল করলে আমার গেছে ভুল করছে রে মনিব। আল্লাহ, আল্লাহ, আমি আমার ফুয়ারে মাফ করিয়া দিছি। আল্লাহ, তুমিও আমার ফুয়ারে মাফ করিয়া দেও।" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, মা চউখর পানি ফালাইয়া কইলা, "আল্লাহ, আমার জাদু আমার গেছে ভুল করিলাইছলো, আল্লাহ, আমি আমার ফুয়ারে মাফ করি দিলাইছি। আল্লাহ, আপনে আমার, আল্লাহ, আপনে আমার ছেলেরে মাফ করিয়া দেও।" সুবহানাল্লাহ। অউ যে মা চউখর পানি ফালাইয়া দোয়া করছইন, আল্লাহর আরশ কাঁপাইলাইছইন, জোরে কও সুবহানাল্লাহ। আবু বকর সিদ্দিক একবার না, দুইবার না, তিনবার না, চাইরবার নবীজির খেজমতো আইলাও। আইয়া কইলা, "ইয়া রাসূলুল্লাহ, ও নবীজি, আপনার, ইয়া রাসূলুল্লাহ, আমরা বেহেস্তো কিলা যাইতাম?" নবীজি কইলা, "আবু বকর, যাও, তুমি তাইন মার খেজমত করিও।" আবার আইলা, আইয়া কইলা, "ইয়া রাসূলুল্লাহ, কিতা করতাম?" যাও, নবীজি কইলা, "যাও, মার খেজমত করিও।" 3 নম্বর আবার সাহাবায়ে কেরাম অকল নবীজির লগে, আবু বকর সিদ্দিকর লগে আইলাও। আবু বকর সিদ্দিক আইয়া কইলা, "ইয়া রাসূলুল্লাহ, আমরা কিলা বেহেস্তো যাইতাম?" নবীজি কইলা, "ভাই আবু বকর, আমার উম্মতর বেটাইন বেহেস্তো যাওয়া সুজা, যুদি ইতা মার খেজমত করিয়াও, বাপর খেজমত করিয়াও, ইতা যুদি মাই বাজির মন খান্তা খুশি করিলাইন, ইতার লাগি নু বেহেস্ত ওয়াজিব অইযাইবো।" সুবহানাল্লাহ। লগে লগে আবু বকর সিদ্দিকে উঠা কইলা, "ইয়া রাসূলুল্লাহ, মার কথা কইলা তিনবার, আর বাবার কথা কইলা একবার, কারণ কি?" নবীজি কইলা, "আবু বকর, মা অকলে নু তিন জাগাত কষ্ট করছইন। এক কষ্ট করছি ভাই অকল, যেই সময় মায়ের গর্ভো আছলাম, 6-7 মাস অইগেছে, আত দি পাও দি লড়িছি, আত পাও টানাইছি, আত দিয়া মাথা দি লড়িছি। অউ সময় নু মাই ফাল মারি ঘুম থাকি উঠছইন, আর স্বামীরে কইছইন, "ও স্বামী, আমার মরণর তাইশ আইছে, মনে কয় আমি মরি যাইতাম গিয়াও।" এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, যে বেটিয়ে গর্ভর কষ্টরে আপনার বরদাস্ত করিয়া রইবা, হুয়াতাশ করতায় নায়, উঠিয়া ফজরর নমাজ খান তার টাইম টেবুল পড়ি লাইবা। নবীজি ফরমাইছইন, মা বইন অকল, খালি পড়িতায় নামায় মল লেখবা, স্বামী স্ত্রীয়ে খালি সারা রাইত তাহাজ্জুদর নমাজ পড়ছইন, সুবহানাল্লাহ। লগে লগে সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, আচ্ছা, মাইরে অনেক জাগাত কষ্ট দিলাম, ইয়া রাসূলুল্লাহ, 2 নম্বর মাইরে কুন কষ্ট দিছি?" নবীজি কইলা, "ভাই অকল, যেদিন মায়ের ঘর থাকি জনম লইছলাম, মাইনু 1 থাকি 1.5 ঘন্টা বেহুশ রইছইন, মাইনু কত রক্ত নষ্ট অইছে।" অনেক মা বইন অকল হুরুতা জনমর সময় মারা যাইন, এর লাগি মা বইন অকল ইয়াদ রাখিও, আল্লার রাসূলে ফরমাইন, হুরুতা জনমর সময় মারা গেলে আগর পিছর গুনা মাফ, সুবহানাল্লাহ। ও ভাই, মাই যেদিন দুনিয়াত আইছি, মাইনু 1 থাকি 1.5 ঘন্টা বেহুশ রইছইন, 1 ঘন্টা বাদে মাইর হুশ আইছে। অউ সময় তুমার আমার দাদিয়ে কুলো লইছইন, আর উরো করি নিয়া কইলা, "কইনা বেটি, আমার নাতি গুতারে উরো লও।" যেমনে তুমার আমার মুখেদি মাইয়ে চাইছইন, ও ভাই, জন্মর সারা দুখ পানি, সুবহানাল্লাহ। নবীজি কইলা, "ও সাহাবী, অউ দিছো মাইরে 2 নম্বর কষ্ট, বিলে 3 নম্বর কুন কষ্ট দিছি?" নবীজি কইলা, "ভাই অকল, মাঘ মাসর শীতর দিন মাইর ধারো ঘুমাইছি, হঠাৎ হুনন মাইয়ে খালি আপনার করিমে কান্দার। অউ সময় মাই ফাল মারি ঘুম থাকি উঠছইন, উঠিয়া আপনার ঘুমরে কইছইন, 'টাটা পড্ডার মরণর ঘুম কান থাকি আইছত রে, আমার জাত নু মুতো পড়িয়া কান্দের।'" অউ কথা কইয়া ভাই অকল, নবীর লগে লগে মাইয়ে নু তুমার আমার গালো চুমা দিছইন। আর মাই ঘুমাইছইন মুতালা বিছনাত, আর তুমার আমারে ঘুম লাগাইছইন ফুকনা বিছনাত। নবীজি কইলা, "ও সাহাবী, অউ দিলাম নু মাইরে 3 নম্বর কষ্ট, এর লাগি মার কথা তিনবার কইলাম, সুবহানাল্লাহ।" যাই হোক, আমার বুজুর্গ অকল, মাত অইন্য দিকে গেছেগি ডাল দিয়া। অউ মাতো আছলাম, অউ যে মায়ে আপনার চকুর পানি ফালাইয়া দোয়া করছইন, বিলে, "আল্লাহ, আমিও আমার পুয়ারে মাফ করি দিলাইছি, আল্লাহ, আপনেও মাফ করিয়া দেও।" ও ভাই, বাদর দিন কোর্টো গেছইন, যেই সময় কেস আপনার, যেই সময় কেস আপনার ডাক দেওয়া অইছে, আপনার পেশকারে ডাক দিছইন, অউ সময় গিয়া আপনার জুরাইর রহমতুল্লাহ আলাইহি, আমার বুজুর্গ অকল আর ভাই অকল, সাবর সামনে গিয়া আপনার কোর্টো হাজির অইলা। সাবে কইলা, "অফিসার সাব, এই ঘটনা কারণে ঘটাইছইন, বাবা তুমি স্বীকার করিলাও। যদি তুমি সত্য কথা কও, তুমারে নির্দোষী খালাস দিলাইমু।" সুবহানাল্লাহ। লগে লগে জুরাইর রহমতুল্লাহ আলাইহি চকুর পানি ছাড়লাও, কান্দিলা আর কইলা, "ও ম্যাজিস্ট্রেট সাব, ও হাকিম সাব, আমি এই ঘটনা ঘটাইছি না। জিন্দেগিত আমি কুনু বেগনা বেটিন্তর লগে মাতিছি না, কুনু বেটি মানষর শরীলো আত দিছি না, একমাত্র আমার বিবির শরীল ব্যতীত। গতিকে ও ম্যাজিস্ট্রেট সাব, আমার উপরে মিছামিছি তহমত উঠিছে, এর লাগি ও ম্যাজিস্ট্রেট সাব, অউ যেন বেটির কুলো আপনার যে হুরুতা আছে, অউ ছোট মোটো বাইচ্চা গুতারে জিকার করো, অগে কইবো তার বাবা কে।" কউক্কা আল্লাহু আকবার। একবার, দুইবার, তিনবার, যে সময় ম্যাজিস্ট্রেটে আপনার তিনবার জিকার করলা, অউ তিনবার জিকার বাদে, জিকার করার লগে লগে জুরাইর রহমতুল্লাহ আলাইহি কইলা, "ভাই ম্যাজিস্ট্রেট সাব, এই ঘটনা আমি ঘটাইছি না। অউ যেন বেটির কুলো আপনার যে হুরুতা আছে, অগুরে জিকার করো, তার বাপ কে হে তার কইবো।" কইন চাইন বা, 1-1.5 বছর ছুবরায় তার বাপ কে কইবার আপনার ক্ষমতা আছে নি সাব? আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় ম্যাজিস্ট্রেটর দিলর মধ্যে আপনার রহম আইছে, বিলে, "ফালা বা কতবার কইলাম, এর বাদেও আপনার বিচারে কয় ছোট মোটো হুরু ছেলে গুতারে জিকার করতাম, তে একবার তা জিকার করিলে বাইচ্চা গুতারে তার বাবা কে।" অউ সময় লগে লগে আপনার ম্যাজিস্ট্রেটে উঠা কইলা, "ও কুলর বাইচ্চা, কও চাইন তুমার বাবা কে?" যেমনে ম্যাজিস্ট্রেটে জিকার করছইন, ছোট বাইচ্চার জবান খুলি গেছে, জোরে কও সুবহানাল্লাহ। 1.5 বছরর ছেলে লগে লগে উঠে কইলো, "ম্যাজিস্ট্রেট সাব, এইন বাস্তবে আল্লার অলি, এইন আমার বাবা না।" জোরে কও সুবহানাল্লাহ। "ও ম্যাজিস্ট্রেট সাব, এইন বাস্তবে আল্লার অলি, এইন আমার বাবা নায়, ফলনা গরু রাখাল আমার বাবা।" ই বুজুর্গর উপরে একমাত্র আপনার বদদোয়া উঠেছে। তান মায় তাজুদর অক্ত আপনার ডাক দিছলা, মার জুয়াব লইছইন না। এক ডাক, দুই ডাক, তিন ডাক, আপনার মায় চকুর পানি ফালাইয়া ডাক দেছইন, ও ম্যাজিস্ট্রেট সাব, মায় অত ডাক দেওয়ার বাদে ই পীর সাবে আপনার মার জুয়াব লইছইন না। অউ মায় চকুর পানি ফালাইয়া কইছইন, আল্লাহ, যতবিল পর্যন্ত আমার জুরাইরর উপরে আল্লাহ জিনার তহমত করছে না, মউত করিও না। ও ম্যাজিস্ট্রেট সাব, অউ যেন মায় বদদুয়া দিছলা, এর লাগি তান উপরে আপনার মিছামিছি তহমত উঠছে। এইন বাস্তবে আল্লাহর অলি, আর ফলনা গরু রাখাল আমার বাবা। কউক্কা আল্লাহু আকবার। মাত বুঝা গেছে নি সাব অকল? শেষে আপনার ওলায়তিও আপনার জাগাত গেল, কিন্তু এর আগে আপনার নাকে নল চেচ্ছে নি সাব অকল? অউ জাত অইয়া থাকলা গি মার জাত। এর লাগি আমার বুজুর্গ অকল, যুদি আপনার জমিনো সম্মানী বনতা চাও, ইজ্জতি বনতা চাও, আমার যুবক ভাইয়াইন অকল, মার নাফরমানি করিও না, বাপর নাফরমানি করিও না, মা বইন অকল, হড়ির নাফরমানি করিও না, হউরর নাফরমানি করিও না। আর আমার মুরব্বি মা বইন অকলরে কইয়ার, এই ফুয়ার বউগু আপনার কম বয়সী লইয়া আইছো, এগে ভাত রান্দা জানে না, অগুরে মাইরে মুইরে কইয়া, অগুরে আপনার ভাত রান্দা হিকাও, এগে তরকারি রান্দা জানে না, মা গো আপনার মাই মুই কইয়া, আমার মা বইন অকল, এই মেয়েগুতারে আপনে তরকারি রান্দা আপনে হিকাউক্কা। কেনে কিতাব আলায় কইতরা, কামা তাদিনু তুদানা, আগর জুল হাসনা, পরর জুল হোসনা। আমার লক্ষ্মীনগরর মা বইন অকল, আইজ আপনে কৃষ্ণপুর থাকি আপনার কম বয়সী মেয়ে আপনার ফুয়ার লগে শাদি দিয়া আনছো, ইগুরে অক্ষরে অক্ষরে মা বইন অকল, আপনে গালি দেরায়, ইগুরে কষ্ট দেরায় মা বইন অকল, কাইল তুমার ফুড়ি নারায়ণপুর বিয়া দিবায়, অলা আল্লার এগু জালিম হড়ি মিলাইয়া দিবা। কিতাব আলায় কইতরা, কামা তাদিনু তুদানা, আগর জুল হাসনা আর পরর জুল হুসনা। এর লাগি আমার মা বইন অকল, ফুয়ার বউগুনতারে, ফুয়ার বউয়াইন্তরে মা বইন অকল মায়া করবা। আর যেরা বউয়াইন অইগেছইন, মা বইন অকল আপনারার খেজমতো, হড়ির খেজমত করবা, হউরর খেজমত করবা। আমার যুবক অকল, মাই বাজির খেজমত করলে হায়াত বাড়ে, ধন বাড়ে। আমার বুজুর্গ অকল, মাই বাজির দোয়া লইলায় দুনিয়াও কামিয়াব, আখেরাতও কামিয়াব। নবীজি ফরমাইছইন, এই মাই বাজির দোয়ার মাঝে আপনার কুনু পর্দা নাই। মাই বাজি যে দোয়া দেইন, ডাইরেক্ট কবুল। কউক্কা সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল, মাই বাজির খেজমত করবা, মাই বাজিরে সম্মান করবা।